కృష్ణా వరద పరిస్థితిపై ప్రభుత్వం ప్రకటన విడుదల చేసింది. 12 నుండి ప్రకాశం బ్యారేజ్కి భారీ స్థాయిలో వరద వస్తోందని పేర్కొంది. కృష్ణా గుంటూరు జిల్లాలో 63 గ్రామాలు ప్రభావితమయ్యాయని, గుంటూరు జిల్లాలో ఒకరు మృతి, కృష్ణా జిల్లాలో ఒకరు గల్లంతయ్యారని సర్కార్ తెలిపింది. కృష్ణా జిల్లాలో 8,100 మంది, గుంటూరు జిల్లాలో 1,609 మందిని సురక్షిత ప్రాంతాలకు తరలించినట్లు తెలిపింది. కృష్ణా జిల్లాలో 35, గుంటూరు జిల్లాలో 11 మెడికల్ క్యాంపులు ఏర్పాటు చేశామని ప్రభుత్వం పేర్కొంది. కృష్ణా వరదతో జిల్లాలో దెబ్బతిన్న 160 ఇళ్లు, 935 హెక్టార్ల పంట, గుంటూరు జిల్లాలో 678 హెక్టార్ల పంటలు దెబ్బతిన్నాయి. 1,494 హెక్టార్లలో ఉద్యానవన పంటలు దెబ్బతిన్నాయి. కృష్ణా జిల్లాలో 120 మంది, గుంటూరు జిల్లాలో 60 మంది ఎన్డీఆర్ఎఫ్ సిబ్బంది తెనాలి, రేపల్లె, మంగళగిరి మండలాల్లో బోట్ టీములు ఏర్పాటు చేశారు. పులిచింతల దగ్గర రెస్క్యూ బోట్ టీములు ఉన్నట్లు ప్రభుత్వం తెలిపింది. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి బెల్ బటన్ నొక్కండి.